안녕하세요. 전주 일진 보일러 벽난로입니다. 창고로 쓰이던 방을 손님방으로 개조하고 싶을 때, 농막에 바닥 난방이 되지 않아 추울 때, 오래된 아파트나 주택에서 바닥 공사 없이 따뜻한 난방을 원할 때 많이 찾아주시는 건식 난방 시공 사례입니다. 키템 온수 시스템은 일반 엑셀 배관이 아닌 특허받은 모세 배관이 들어있는 패널을 시공합니다. 온수 배관으로 난방을 하기 때문에 보통의 엑셀 배관을 사용하는 것 같은 따뜻함을 느끼실 수 있으나 사용 열량은 적게 들기 때문에 난방비 절감 효과도 느끼실 수 있습니다. 키템 온수 시스템은 엑셀 배관을 사용하는 다른 건식 난방에 비해 시공 시간도 짧아 보통 당일 시공 당일 사용이 가능합니다. 또한 전기 보일러뿐만 아니라 기존에 사용하시는 가스 보일러나 기름 보일러와도 연동이 가능하기 때문에 주택이나 구축 아파트에서도 많이 찾아주십니다. 30년 이상의 주택이나 아파트에서 온수 배관이 터지기 시작하면 해당 부분을 찾아 보수해도 계속해서 다른 곳이 터지게 됩니다. 새로 바닥 난방 공사를 하자니 철거부터 시공까지의 시간도 많이 소요되고 소음도 만만치 않기 때문에 민원도 발생하며 특히 비용이 많이 발생하게 됩니다. 그런 면에서 키템 온수 시스템은 철거 없이 바로 설치가 가능하고 시공 시 소음도 거의 없기 때문에 민원 발생이 없습니다. 철거 없이 바로 설치하니 비용도 거의 절반 수준으로 시공이 가능해져 단칸방부터 큰 집까지 많이 찾아주십니다. 작은 방, 농막, 컨테이너, 주택, 아파트 등 다양한 곳에서 시공이 가능한 건식 난방 키템에 대해 궁금하시다면 전주 일진 보일러 벽난로를 찾아주세요.